절통하고 한이 없어 홍한 백발이 다시 젊어지지는 않으리라 이 소리 들으면 인생이 끝나네 차렷형님 그래가지고 한 해의 꿈과 꿈을 엮어보도록 할게요 물 있으니까 천천히 주세요 그냥 편하게 모세요 저희도 내년을 위해서 겨울 되면 이것 좀 해봐야지 저것 좀 해봐야지 근데 항상 경기도를 안 좋더라고요 그래가지고 연습은 못하는데 고마워 넌 진짜 이렇게 봐도 비실비실하게 생겼다 진짜 오늘 지금 엿점 많이 팔아가지고 쟤 좀 보약 좀 해줘야 되는데 찔레꽃도 준비하고 우리 보면 재밌지 않아요? 갑자기 분위기가 다운된다 어헐 시구시구 들어간다 저절 시구시구 들어간 아 여기는 우리 같은 사람은 안 봤구나 4분의 4박자 아시죠? 시작 어헐 시구시구 들어간다 저절 그걸 모르는구나 4분의 4박자를 이거 있잖아 이렇게 이렇게 리듬 박수 쳐달라는 얘기여 한번 해봐야지 아줌마 꺼분께 반갑소 할머니 꺼분께 신곡소 할아버지 꺼분께 글렀소 물고가 터진 눈도 글렀소 오고픈 바가 잘 노는다 엿장시 똥구멍은 찐덕찐덕 옹기장수똥구멍은 바삭바삭 기름장수 똥구멍은 민질민질 소금장수 똥구멍 이모 소금장수 똥구멍 어째? 집 집에 빨아봤어? 호호 붐바가 찰도 헌다 붐바가 그놈 정말 잘 흔디 자 이렇게 저렇게 준비하셨죠? 찔레꽃부터 갑니다. 갑니다. 박사문세 박사문세 이동나라인데 고향 언덕 위에 조각 사간다 그립습니다 자주 걸음 입에 물고 눈물 흘리며 이별깐을 불러준 모든 본비들 사랑 달뜨는 저녁어 김윤형 노래하든지 저녁어 김윤형 노래하든지 저녁어 김윤형 노래하든지 저녁어 김윤형 노래하든지 매일과 다같이 하염없이 바닥으로 오든 즐거운 시절 고맙습니다 고맙습니다 고맙습니다